뭔가 있어. 안녕하세요. 우리는 지금 백록원에 와 있습니다. 안녕하세요는 왜 하는 거야? 안녕하세요. 안녕하세요. 인사해야지. 안녕하세요. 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 이게 대나무. 왜 이게 다잖아. 그건가 봐. 가지 말자. 여기 그거. 단소 같다. 뭐야, 이게 다잖아. 왜 여기로 오자 그랬어. 오빠가 들어. 그래. 핸드폰 5분 찍힐 거예요. 5분 동안 이렇게 하고 가는 거예요? 네. 어디로 갈까? 일로 가면 되겠다. 우리는 뭔가 길 안 잃었어요. 길을 잃었네요. 와, 의자도 저렇게 해놨어. 의자 의자 보입니까? 보입니까? 신기하네요. 신기하네요. 우비가 너무 작아요. 미술관은 가지 맙시다. 왜 미술관 안 보게? 가고 싶어? 그냥 가자. 가볼래? 왜 잘 그리잖아, 쌤이. 가볼래요? 쌤이 보고선 어떻게 그려야지 잘 그릴지 한번 확인해봐. 내가 더 잘 그려. 그렇지. 일로 가봐, 일로 가봐. 우리 등산하자. 일로? 어려운 길을 선택하셨어요. 길을 만들어가는 거라고 그랬어요. 네, 누가 그랬죠? 쌤이가 그랬죠. 내가 언제 그랬죠? 글쎄요. 비가 오고 있습니다. 추적, 추적. 왜 이렇게 천천히 가요? 어려운 길을 택했어. 여기 아까 후문으로 나온 데인가? 엄마, 오빠 죽순 무단 채취 금지래. 더워. 덥지? 어, 좀 가서 뭐를? 우비를 우비를 말이지. 저기 뭐 하는 거야? 쉬고 있는 건가? 모형이야? 아니야. 사람들이야. 아, 더워. 축 처져 있길래. 아니, 왜 이렇게 천천히 가냐니까. 알았어. 뭔 소리야? 우리 그 유튜브 조심해. 하는지 알겠다. 조심해. 조심하지. 이렇게 뒤로 가. 조심해. 잘못 일어나. 그네도 있네. 타봐. 쌤이. 타볼까? 이거 뒤로 못 타나? 뒤로 하려면 다시 뛰잖아. 잠깐만. 비가 오는데 굳이 한번 타보겠다고 앉았어요. 재밌어? 타볼래, 오빠? 아니. 왜 나 타라 그랬어? 그냥. 어이없네. 오빠 타봐. 나? 응. 보여? 우리는 이게 있어서 우비가 있어서 앉을 수가 있어. 보여? 잘 나오고 있어? 어색해. 잘 나오고 있어? 어색해. 조심해. 어색해. 되게 어색해. 가자. 우리 유튜버가 아니에요. 추억이지. 오! 오. 침대도 있어. 오, 왜 누구 있나봐. 안에 누우면 안 돼. 저 뭐야? 저 뭐야? 다람쥐야? 뭐야? 아닌가? 뭐 움직였어. 새구나. 새네, 새. 아니야. 뭔데? 새야, 새. 새잖아. 새야, 새. 뭐 움직였길래 깜짝 놀랐네. 누워보게? 아니, 누워봐. 아니, 안 돼. 들어. 여기 알프인드 촬영지래. 무서운 영화야? 좀 무서워. 어린이 놀이터 이거 세미가 가야 되는 건데? 그냥 우리는 어린이 없으니까 이쪽으로 갈까? 그래. 가보고 싶어. 교복 어린이? 고양이다. 세미 어린이. 고양이네. 이제 이 동영상이 거의 다 끝나가요. 그래요. 고양이다. 찍어줘. 어린이 놀이터. 도망간다.